ดอย่าเหงาไป เพราะคนห่างไกลเหมือนอากาศร้อน เสียงสวดโหยโรยอ่อน หนุ่มสาวง่วงนอนไม่อยากฟัง มีแต่คนแก่ตั้งใจแน่นิ่งสดับ ซึ่งพระธรรมสงบระงับ ดับล้างโลกีพ่ายพัง สืบการต่อไป คิดแล้วหัวใจก็หนาวเสียจัง หนุ่มสาวๆ รุ่นหลัง จะมีใครฟังพระเทศน์กันเล่า เสียงนางระฆังวังเวงมา สาธุชนเจ้าข้า ได้ยินระฆังหรือเปล่า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา พริ้วแผ่วมาเบาๆ เสียงพระคุณเจ้าท่านสวดมนต์ เงงางระฆังวังเวงมา สาธุชนเจ้าข้า ได้ยินระฆังหรือเปล่า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา พริ้วแผ่วมาเบาๆ เสียงพระคุณเจ้าท่านสวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามดึก เสียงธรรมยามค่ำ ในวันนี้วันตี้ 2 วันอาทิตย์ตี้ 2 เดือนมีนา ศักราชพระพุทธาได้ 2568 พระวสา ก็อยู่ในช่วงโครงก๋านแลกเปลี่ยนเรียนรู้ โครงก๋านเพชรในธรรมนะ ตี้ครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้มอบหมายเวลาตั้งแต่ 21 นาฬิกาถึง 22 นาฬิกา ทุกวันตี้ 1 ถึงวันตี้ 7 ได้แบ่งปันหื้อกับครูบาอาจ๋ารย์ในพื้นที่ ตี้สถานีวิทยุของเฮาออกอากาศไปถึง ก็คือตี้จังหวัดลำปาง จังหวัดแป้ จังหวัดน่าน จังหวัดพะเยา จังหวัดเจียงฮาย บางพื้นที่ ได้มีโอกาสมาจัดรายก๋านตวยกั๋นตี้นี่ ซึ่งอาตมาภาพเองก็ได้ฮับก๋านแนะนำจากครูบาอาจ๋ารย์หลายรูปหลายองค์ ว่ามีพระสงฆ์ตี้ทำงานด้านก๋านเผยแผ่อยู่ตี้นั่นตี้นี่ ก็ได้ไปติดต่อขอเมตตาหื้อมาออกอากาศตวยกั๋น ทดลองออกอากาศตวยกั๋น ตี้ผ่านมาตั้งแต่วันตี้ 1 ถึงวันตี้ 7 ก็ได้ลงเวลาไปแล้วพอสมควรเนาะ ก็คือวันตี้ 1 ท่านพระครูสุจินนันทกิจตี้จังหวัดน่าน วันตี้ 2 ท่านอาจ๋ารย์พระสงวนสุปภาโส พระธาตุม่อนเวียง แล้วก็วันตี้ 3 ท่านพระครูอนุกูลนันทกิจนะ จากจังหวัดน่านเหมือนกั๋น นี่ก็จะมาออกอากาศตวยกั๋น แต่ค่ำคืนตี้ผ่านมาศรัทธาญาติโยมท่านพระอาจ๋ารย์พระครูสุจินนันทกิจนะ เจ้าคณะอำเภอสันติสุข ท่านอาจ๋ารย์บ่ว่างเนาะ แล้วก็อีกอย่างนึ่ง ตะคืนนี้อาตมาก็ผิดพลาดในเรื่องของก๋านลืมเวลาเนาะ นึกว่ายังบ่เถิงวันตี้ 1 กำเตื้อ เปิ้นซื้อหวยบางพ่องก็ปอตื่นเต้นกั๋นไปแล้ว อาตมาบ่ฮู้เรื่องเนาะ ลืมวันลืมเวลา และอีกอย่าง มีภาระต้องเดินทางไปตี้อำเภอวังเหนือ แล้วก็คงจะเหนื่อยจะเพลียตวยพร้อมเนาะ เลยทำหื้อเป๋นเหตุได้ลืมวันลืมเวลาว่าจะต้องดูแลรายก๋านอย่างใด ก็ทำหื้อค่ำคืนตี้ผ่านมาบ่ได้มอบเวลาหื้อกับท่านอาจ๋ารย์พระครูสุจินนันทกิจได้เข้ารายก๋าน แต่เจ๊านิโคไปขอโต้ษท่านอาจ๋ารย์ ท่านอาจ๋ารย์ก็บอกว่า โอ้ ผมก็ติดภาระพอดีเหมือนกั๋น ก็เท่ากับว่าเสมอกั๋น แต่ว่าอาตมาจะขอเมตตาท่านอาจ๋ารย์ได้มาออกในวันอื่นเนาะ ในวันอังคารตี้เป๋นวันของอาตมาออกอากาศ 20 นาฬิกาถึง 22 นาฬิกา ซึ่งก็ทุกวันอังคารอาตมาก็พยายามแบ่งปันหื้อครูบาอาจ๋ารย์รูปอื่นได้มาเข้ารายก๋านตวย เพื่อจะเปิดโอกาสเหมือนเดิมเนาะ ตี้อาตมาได้จัดรายก๋านมาก็เปิดโอกาสหื้อหลายรูปหลายองค์ได้มาจัดรายก๋านในพื้นตี้ในเวลาของอาตมา ต้านอาจ๋ารย์เสน่ห์กาหลง แล้วก็ต้านอาจ๋ารย์ตุ๊ปี้ขวัญ พระครูปริยัติภัทรกิจกา เออ แม่นละ อยู่ตี้อันสันละคร เจ้าคณะตำบลสันมะเข็ด วัดสันละคร อำเภอพาน จังหวัดเจียงฮาย ศรัทธา วันนี้เนาะ ก็เป๋นวันตี้จะได้ปบปะกับต้านพระอาจ๋ารย์สงวน สุปภาโส แต่ก่อนจะปบปะกับต้านอาจ๋ารย์วันนี้ ขอรายงานตั๋วสักนิดหน่อย อาตมาได้กลับมาหลังจากตี้ไปธุระตี้วังเหนือเนาะ เมื่อวันตี้ตะวาเมื่อแลงเนาะ ได้ไปนอนตี้ป่าจ๊าบ้านร่องเคาะวังเหนือ วันนี้ได้ไปร่วมงานตี้วัดดอนแก้ว อำเภอวังเหนือเนาะ ตำบลร่องเคาะ อำเภอวังเหนือ ก็กลับมาเถิง ณ ต๋อนนี้ได้กลับมาตี้สุสานป่าจ๊าบ้านแม่ต๋ำ ตำบลแม่ต๋ำ อำเภอเมือง จังหวัดพะเยา เพื่อจะเดินทางต่อไปยังอำเภอดอกคำใต้ แล้วก็อำเภอดอกคำใต้ แล้วก็อำเภอเจียงคำ โดยก๋านมาส่งของป้อกำนันธัญพัฒน์ ปาเขื่อนตะ อี่ป้อได้แจ้งมาเมื่อสักครู่นี้ อี่ป้อเถิงบ้านโดยความปลอดภัยแล้ว ขอบคุณอนุโมทนาบุญกับอี่ป้อเน่อ ค่ำคืนตี้ผ่านมาโยมแม่จันป่างิ้วได้แจ้งว่าโยมแม่ลาพรป่างิ้วเนาะ ได้เสียชีวิตไป ก็ขอแสดงความเสียใจกับครอบครัว หนึ่งในนั้นมีพระลูกของโยมแม่พรนะ แม่ลาพร ซึ่งเป๋นพระลูกวัดตี้วัดป่าสัก อำเภอเวียงป่าเป้า ต้านอาจ๋ารย์ วันนี้อาตมาภาพก็ไปร่วมไห้ฮอมในงานศพของโยมแม่ ต้านอาจ๋ารย์ก็มาต้อนรับขับสู้ดูแล ก็ขอขอบคุณต้านอาจ๋ารย์เป๋นอย่างสูง แล้วก็ขอบคุณแม่จันป่างิ้ว ขอบคุณแม่เสาสุดาจันทร์ ได้ปบปะกั๋นวันนี้ ศรัทธาญาติโยม วันนี้ก็ขอเวลาแหมสักน้อยเนาะ เนื่องจากว่ามีศรัทธาญาติโยมระหว่างทาง เปิ้นได้ไห้ฮอมปัจจัยสมทบมา อาตมาก็ได้นำปัจจัยไปฝากเข้าในบัญชี เพื่อจะนำไปร่วมกับโครงการธรรมยาตราเพื่อการศึกษาทอดผ้าป่า ตี้เปิ้นจะทอดผ้าป่ากั๋นในวันตี้ 13 เดือนเมษาตี้จะเถิงนี้เนาะ มีผู้ตี้ไห้ฮอมมาระหว่างก๋านเดินธรรมยาตรา มาตี้บ้านปากกวาว หมู่ 12 พะเยา ก็มีคุณโยมอรุณ โยมอรุณป๋าเมืองมูลเนาะ โยมน้องสาว อยู่ตี้บ้านปากกวาว อันนี้ก็ปบปะกั๋น เปิ้นก็บอกว่า โอ้ บ่ได้ฟังรายก๋านต้านอาจ๋ารย์ แต่ฟังจากโยมแม่เนาะ โยมแม่ตี้เปิ้นอยู่ในหมู่บ้านเดียวกั๋นนะเนาะ แม่ประเสริฐนะ แม่ประเสริฐเนาะ เปิ้นก็ได้โทรมา โยมอรุณป๋าเมืองมูลได้ร่วมบุญจากพะเยา ร่วมบุญมา 100 บาท แล้วก็นางแสงเดือนบุญมา ร่วมบุญมา 100 บาท แม่นางเสมอใจพร้อมลูกหลาน อุทิศหื้ออุ๊ยบุตร อุ๊ยคำ เจ้ากรรมนายเวร ร่วมบุญมา 200 บาท แม่สมพร ไหวพริบ บ้านห้วยบง ร่วมบุญมา 200 บาท แม่บุญเสริฐ แลวงนิน บ้านป่ากวาว หมู่ตี้ 12 ตำบลแม่ปืม ร่วมบุญมา 500 บาท แล้วก็แม่เหลียวเนาะ เดชมน หมู่ 6 บ้านสันขวาง บ้านสีถ้อย ตำบลสีถ้อย ร่วมบุญ 50 บาท แม่จันอุดเมืองคำ บ้านสันขวาง ร่วมบุญมา 100 บาท นางสาวกฤษณา เงินสัจจา บ้านสันขวาง ร่วมบุญมา 50 บาท ดาบตำรวจอภิชาติ นางแสงเดือน ร่วมบุญมา อุทิศหื้อป้อจำนง ร่วมบุญมา 100 บาท แม่น้อยสันวันดี ป้ออุ๊ยมั่น แม่อุ๊ยเป็ง ร่วมบุญมา 50 บาท สายทอง มั่นดี ร่วมบุญมา 100 บาท ครอบครัวป้อบุญตา แม่นา อ่อนคำ ร่วมบุญมา 200 บาท บ้านต้นแกเนาะ ครอบครัวป้อตา แม่นา อ่อนคำ บ้านต้นแก ร่วมบุญนี้ถวายส่วนตั๋วแหม 200 บาท ป้อสมจิต แม่สงกรานต์ บ้านต้นแก ร่วมบุญมา 60 บาท บ้านแม่ใจ ศรีถ้อย แม่เสาคำ จิรบุตร ได้ร่วมบุญมา 200 บาท แม่ภาพร สุริยปอ ร่วมบุญมา 20 บาท ถวายปัจจัยหื้อต้านมหาใจ๊จ่ายนะ แม่ชุรีพร เชื้อเมืองพานนะ แม่ชุรีพรถวายปัจจัยมา 1,100 บาท อนุโมทนาบุญแม่ชุรีพร แล้วก็แม่ชม มโนใจ หมู่ตี้ 5 สันขวาง ร่วมบุญมาแหม พะเยา ร่วมบุญมาแหม 20 บาท แม่เสาคำ จิรบุตร ร่วมบุญ ถวายหื้อใจ๊ส่วนตั๋ว 100 บาท แม่อุ๊ยแสงชัยวงศ์ บ้านแม่ใจปงเนาะ หมู่ 10 แม่ใจ พะเยา ร่วมบุญมา 100 บาท แม่มันธนา นันตะคำมี หมู่ตี้ 4 แม่ใจ ร่วมบุญมา 20 บาท นางสาวกันพิรม เงินสัจจา ได้ร่วมบุญมาแหม 50 บาท แม่คำใจ มิพัก ได้ร่วมบุญมา บ้านสันขวาง ร่วมบุญมา 500 บาท นางฟองคำ อินปันนะ บ้านสีถ้อย ร่วมบุญมา 50 บาท ตี้สีถ้อย ป่าจ๊าบ้านสีถ้อยนั้นก็มีป้อครู แม่ครูไปหาเนาะ ป้อครูประพันธ์กับแม่ครูรัชนี รัชนีเนาะ น่าจะถูกละ แล้วนามสกุลธนัญชัย ได้ร่วมบุญ โอนปัจจัยไปตี้โรงเรียนนะ ในโครงการนี้ 2,000 บาท ขอบคุณอนุโมทนาบุญเนาะ ป้อครูโอภาส แม่ครูสุนิตาก็ได้ไปหาตี้ป่าจ๊าบ้านห้วยบงนะ ขอบคุณอนุโมทนาบุญ แม่ครูพวงทองก็ร่วมบุญร่วมกุศลมา อนุโมทนา โยมแม่ได้โอนปัจจัยมาเป๋นตี้เรียบร้อย 1,000 บาท แล้วก็โยมแม่นวล ศรีนการ ปี้น้องสันนคร พร้อมกับศรัทธาสันนคร ก็ขอบคุณตี้ได้ต้อนรับขับสู้ดูแลอาตมาวันตี้ไปนอนป่าจ๊าเนาะ นางแสงใจ ใจซื่อเนาะ ร่วมอนุโมทนาบุญมาแหม 100 บาท สำหรับวันนี้ตี้เปิ้นฮ้ายฮอมมาใหม่ๆ ตี้ร้องเคาะอาตมายังบ่ได้ดูกำเตื้อเนาะ เดี๋ยวเอาไว้วันอื่นก่อนละกั๋น วันนี้รบกวนเวลาท่านอาจารย์สงวนมาพอควรแล้ว ต๋อนนี้ก็จะต่อสายไปหาท่านอาจารย์เลยเนาะ ศรัทธา ก็ถ้าบ่อ่านวันนี้ก็เดี๋ยวมันก็ติดย่ามติดอะหยังไปติ๊กๆ นะ นี่ก็จะเก็บจัดก๋านเสียก่อน ขอบคุณศรัทธาญาติโยมทุกคนทุกท่านตี้ติดต๋าม วันพรุ่งนี้จะไปดอกคำใต้เนาะ ก็เดินไปเรื่อยๆ เนาะ ศรัทธา เดินธุดงค์ธรรมยาตราไปเรื่อยๆ เถิงไหนก็พักหั้น ขอดูท่านอาจารย์สงวน สุภภาโส พระสงวน สงวน พระสงวน พระสงวน พระอาจารย์สงวน พระอาจารย์สงวน พระอาจารย์ อาจารย์ มาแล้ว พระอาจารย์สงวน สุภภาโส ท่านอาจารย์อย่างใด ท่านอาจารย์สงวน สุภภาโส 21 นาฬิกา 14 นาที พระอาจารย์สงวน สุภภาโส ท่านอาจารย์ ตะกี้ผมโทรเข้าไลน์ อาจารย์ได้ยินหรือยัง ไลน์ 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 ยังเปิดก่อตี้ไลน์เนี่ยนะ เดี๋ยวโทรให้ใหม่เนอะ เดี๋ยวจะโทรเข้าไลน์ก่อน เปิดไลน์ สาธุจ้ะ ต้านอาจ๋ารย์สงวน สุปภาโส รอต้นสายรับสาย เอ อย่างใด ฮะ ลายนั้นบ่ขึ้นกา ลายตางนี้ยังขึ้น สงสัยไม่ขึ้น เออ อย่างใดนี่ เออ บ่ได้ความแล้ว อ้าว ไม่ได้ความก็ต้องโทรจริงๆ เออ ท่านอาจารย์สงวน ไลน์มันจะได้บ่ขึ้นอาจ๋ารย์ ไลน์นั้นอาจ๋ารย์บ่หันกา ตี้ผมโทรไป เออ ฮะ เดี๋ยว ฮัลโหล เออ มันออกกับเบอร์โทรเดียวนี่เนาะ ฮะ เนาะ ผมโทรเข้าไปแล้วนะ เออ เดี๋ยว หันก่อตะกี้ หันก่อ เออ เอ้า คุกละ คุกคัก คุกคัก อ่ะ แกโทรมาก็ได้นี่ความจริง ศรัทธาญาติโยมอย่างใดกั๋นเอ่ย 21 นาฬิกา 16 นาทีแล้ว เออ ยังไม่รับสาย หรือว่าไม่เห็นไลน์ที่ขึ้น อ้าว คงจะใจ๊โทรศัพท์แล้วเนาะ อ่ะ ศรัทธา โทรไปสามสี่สายแล้ว เอาใหม่ เอาใหม่ อ่ะ อู้ตางโทรศัพท์เลยครับ เพราะอาจ๋ารย์บ่ได้ฮับตางไลน์ผม อ่ะ อู้ตางโทรศัพท์เลย อ้าว ขอเจริญพรมายังท่านผู้ฟัง กับครูบาอาจ๋ารย์ พร้อมโดยเจ้าหน้าที่เนาะ เจ้าหน้าที่สถานีวิทยุต่างๆ จากคลื่นสีขาวเนาะ ของท่านพระครูอภิวัฒนวิกรม ตางปากทางเจริญเนาะ อำเภอดอยหล่อ ของคุณจรุณี แล้วก็ตางฝายหินก็ดี ตางแม่แจ่ม ตางหลายตี้หลายตาง บ่สามารถตี้จะอันนี้ได้จ๋ำ เพราะว่าเดือนนึ่งก็ออกรายก๋านครั้งนึ่งนะ อันนี้ก็เป๋นของเจ้าว่าครูบาธรรมดา หรือว่าพระอาจ๋ารย์สงวน สุปภาโส แห่งพระธาตุเมืองเวียง บ้านตกปง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางนะ ออกวันตี้ 2 ของทุกเดือนนะ ส่วนมากก็จะ ถ้ามันออกรายก๋านแล้วก็จะหาเวลาว่างนะ ถ้ามีงานศพ มีงานหยังก็พยายามตี้จะหื้อตนอื่นแตนไป แล้วก็อันนี้ก็ได้ ตี้ได้ออกอากาศนี่ก็ได้รับความร่วมมือจากท่านพระมหาสมชาติ ชาตปัญโญเนาะ ซึ่งก็ได้ร่วมตั้งแต่เปิ้นเป๋นฆราวาสมาแล้วเนาะ อยู่ในหมู่บ้านเดียวกั๋นนะ ได้จ้วยเหลือกั๋นมาตลอด ในก๋าน แต่ก่อนก็เกยปรึกษาหารือกั๋นจะทำเกี่ยวกับสถานีวิทยุต่างๆ ก็เลย มันก็มีอุปสรรคหลายอย่างก็เลยงดกั๋นไป แต่นี่ก็เป๋นโอกาสดีเนาะ ตี้จะได้เป๋นตุ๊เจ้า แล้วก็ได้มาเชื่อมในก๋านเผยแผ่ธรรมะของพระพุทธเจ้า ก็หมายถึงว่าก๋านเผยแผ่นี่ก็คือเอาของพระพุทธเจ้าของเฮาเนี่ย จากของตี้มันปิด คือเปิดหื้อท่านผู้ฟังนะ ฉะนั้นเฮาเป๋นพุทธศาสนิกชนเนาะ หรือว่าเป๋นบริษัทสี่ มีภิกษุ ภิกษุณี อุบาสก อุบาสิกานะ สี่อย่างนี้เฮาร่วมกั๋น อาจจะได้หันหน้ากั๋นพ่อง บ่ได้หันหน้ากั๋นพ่องก็บ่เป๋นหยัง แต่เฮาก็เป๋นเปื้อนกั๋นในทางอากาศ แล้วก็ได้เป๋นเทคโนโลยีเนาะ เฮาก็ขอบคุณตังตี้เปิ้นได้คิดค้นขึ้นมานะ อย่างสตีฟ จ็อบส์ก็ดี ตี้เปิ้นได้คิดค้นเรื่องโทรศัพท์เรื่องอะหยังขึ้นมา เฮาก็เลยได้มีความสะดวกสบายในก๋านใจ๊ แต่ก่อนจะผ่านมาเถิงขั้นนี้ได้ก็ลำบากลำบนเหมือนกั๋น แล้วก็ได้รับความเสียสละจากสถานีวิทยุต่างๆ ถ้าบางทีสถานีวิทยุต่างๆ นี่ ก็ได้รับความร่วมมือจากพระตี้เปิ้นออกในรายก๋านเนาะ พระแต่ละรูปแต่ละองค์ เปิ้นก็เป๋นพระตี้น่านับถือนะ น่านับถือตี้เปิ้นได้ออกรายก๋าน ออกรายก๋านด้วยความเสียสละจริงๆ ด้วยความฮู้ตี้มีอยู่ นี่ก็ตางท่านครูบาก็อยากจะเอาความฮู้จากก๋านตี้ได้ฮ่ำได้เฮียนมาเนาะ แล้วก็จากก๋านตี้ได้อ่านหนังสือพ่อง ในก๋านประสบก๋ารณ์ชีวิตพ่อง ได้มาเล่ากั๋นฟังเป๋นแบบกั๋นเองนะ แบบกั๋นเองทั่วไป เฮาเป๋นอันเดียวกั๋น ฉะนั้นในวันตี้ 16 ตี้ผ่านมานี่เนาะ 16 เดือนกุมภาพันธ์นี่ก็เป๋นงานพระราชทานเพลิงศพของพระราชจินดานายก ซึ่งเปิ้นก็เป๋นคนบวชตี้ต้งโป่งตี้นี่ละเนาะ แล้วได้ไปอยู่วัดศรีซาว ได้ไปเป๋นหลายต๋ำแหน่ง ตั้งแต่ต้นไปเป๋นเจ้าคณะต๋ำบล เป๋นรองเจ้าคณะอำเภอ เป๋นเจ้าคณะอำเภอ เป๋นรองเจ้าคณะจังหวัด เป๋นเจ้าคณะจังหวัด เป๋นตี้ปรึกษาเจ้าคณะจังหวัด ตลอดเถิงทีหลัง เปิ้นก็ได้มีก๋านพระราชทานเพลิงศพ เมื่อวันตี้ 16 เดือนกุมภาพันธ์นี้ กุมภาพันธ์นี้ก็ได้รับความร่วมมือจากหลายฝ่ายด้วยกั๋น ตางคณะสงฆ์ โดยเฉพาะหลวงป้อเจ้าคณะจังหวัด มาไปทุกครั้งก็ปะเปิ้นทุกครั้ง เปิ้นบ่เกยขาดนะ หลวงป้อเจ้าคณะจังหวัดลำปางเนาะ วันนั้นก็ได้ไปปะหลวงป้อเจ้าคณะจังหวัดเจียงฮายเนาะ จังหวัดลำปูน อะหยัง หลายหลายตี้หลายแห่งด้วยกั๋นตี้มาร่วมกั๋น แล้วก็อย่างนึ่งก็ได้ไปปะพวกตี้ได้ฮ่ำเฮียนหนังสือตวยกั๋นนะ โดยเฉพาะหลวงป้อเจ้าคณะอำเภอไชยปราการเนาะ หรือว่าตี้เปิ้นฮ้องว่าครูบาดวงคำเนาะ เปิ้นก็เป๋นพระตี้มีบุญวาสนาบารมีเนาะ สร้างวัดใหญ่โตเนาะ หรือว่าพระเจ้าสุมมหาราชวัดป่าไม้แดง ก็ไปปะเปิ้น ปบกั๋นก็สนิทกั๋น เปิ้นก็มีความสนใจ๋เรื่องก๋านปลูกต้นไม้ตวย แล้วก็ไปปะตางหลวงป้อตี้วัดอำเภอแม่เสลียงตวย แล้วก็ตางเจียงของเนาะ วัดครึ่งนะ เป๋นท่านครูวิรุณ นั่นถือว่าเป๋นครูบาอาจ๋ารย์ของท่าน ว. เวชเมธี พระนักเทศน์ชื่อดังของโลกแล้วกั๋นนะเนาะ นี่ก็ดีอกดีใจ๋ตวยตี้ได้ นี่ก็ขออนุโมทนากับตี้ได้ร่วมบุญร่วมกุศลมาตึงเมื่อวันเมื่อคืนกั๋น ท่านก็เป๋นพระตี้มีเมตต๋าสูงเนาะ หลวงป้อพระจินดานายกเนี่ย ได้ส่งครูบามาอยู่ตี้พระธาตุม่อนเวียงแห่งนี้ ก็ขอหื้อจิตวิญญาณของท่านไปสู่สัมปรายภพตี้ดีตี้งามต่อไปเนาะ หมวกเฮาอยู่เบื้องหลังก็สืบสานปณิธานไปเรื่อยๆ เนาะ ในก๋านทนุบำรุงพระพุทธศาสนาของเฮานี่ ฉะนั้นก๋านทุกวันนี้ก็ มันก็มีพระพุทธศาสนาของเฮาเนี่ย แต่ละ โดยเฉพาะภาคเหนือของเฮาเนี่ย มันจะว่าคนน้อยก็ถูกเหมือนกั๋นนะ สมัยเก่าแต่ละวัดแต่ละวาก็มีพระเณรมีตุ๊เจ้ากั๋น โอ้ นักนะ โดยเฉพาะก็เป๋นเณรเนาะ ป้อน้อยนี่นักขนาดอะ ถ้าติ๊กอย่างเณรก็เป๋นป้อน้อย เดี๋ยวนี้ป้อน้อยก็บ่ใค่มีเต้าใดละนะ มีป้อหนาน แต่ป้อหนานเฮาก็เขียมเหมือนกั๋นเน่อ บางวัดเดี๋ยวนี้ บางวัดก็ต้องไปเอาป้อหนานตี้อื่นมาเป๋นปู่จ๋ารย์ เพราะว่าบ้านอั้นมีป้อหนานนะ มีป้อหนาน อันนี้ก็เป๋นเรื่องตี้น่าเป๋นห่วงนะ ถ้าหื้อคนเพิ่มขึ้นนี่มันคงจะยากอยู่เนาะ แต่หมู่เฮาก็อยู่ตวยกั๋นเนาะ อยู่ตวยกั๋นไป ฟังรายก๋านกั๋นไปนะ พระคุณเจ้าแต่ละรูปเปิ้นก็มีวาทศิลป์ มีอะหยังต่างๆ ตี้จะหื้อ เดี๋ยวนี้นะ ถือว่าคลื่นสีขาวนี่จะเป๋นวิหารก็วิหารใหญ่ ใหญ่โตมากเลย ใหญ่โตมาก ศรัทธาญาติโยมได้ฟังกั๋น มันเหมือนเป๋นอาหารใจ๋นะ เปิ้นว่าก๋านได้ฟังธรรมสวนะ ก๋านได้ฟังธรรมเนี่ยเป๋นมงคล เป๋นมงคลหนึ่งในมงคล 38 ฉะนั้นบางทีก็ตางครูบาก็เอาธรรม เอาอะหยัง เอาธรรมเมืองมาเตสน์พ่อง วันนี้ก็จะเตสน์เหมือนกั๋นนะ เตสน์ธรรมเรื่องผัวเปรตเมียยักษ์นะ หรือว่าผัวแก้วเมียแสงเนี่ย ก็เป๋นธรรมะของพระพุทธเจ้าเนาะ ธรรมะของพระพุทธเจ้า วันนี้ก็จะได้มาหื้อศรัทธาได้ฟังกั๋น บางครั้งบางคราวมันก็ เฮาฟังตี้สถานีวิทยุก็เหมือนกับฟังตุ๊เจ้าเฮาเตสน์นะ ตุ๊เจ้าเฮาเตสน์ เพราะว่าตุ๊เจ้านี่มันตี้เปิ้นหื้ออยู่วัดนั่นวัดนี่นี่ เปิ้นหื้อไปคุ้มครองบ่ดาย ตี้จริงมันก็เป๋นอันเดียวกั๋นนั่นน่ะ ครูบาสังวรก็เหมือนกับเป๋นตุ๊เจ้าของต้านน่ะ อาจจะบ่หันหน้าหันต๋ากั๋นก็บ่เป๋นหยัง ก็ถือว่าเฮาได้มาปะมาพบ ได้ฟังเสียงทางอากาศ หื้อได้รับความชื่นในธรรมเนาะ ชื่นในธรรมของพระพุทธเจ้าตี้เปิ้นได้แต่งเป๋นร้อยกรองน่ะ วันนี้ก็จะได้เตสน์นะ เตสน์แล้วก็จะได้เสริมเนาะ เสริมตี้ได้เตสน์กั๋น ตี้ได้เตสน์ไปของคณะศรัทธาท่านผู้ฟังเนาะ ได้ฟังธรรมนะ เรียกว่าผัวเปรตเมียยักษ์ ผัวแก้วเมียแสงต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุราวาสาการา ทุกขาติสาทะโว ดูราโสตุจานา สัปปุริสะตังหลาย มวลหมู่หญิงจาย ห้างสาวบ่าวน้อย แม่หอแม่เฮือน ป้อบ้านหนานน้อย มีใจ๋ใฝ่ห้อยตางธรรม มากั๋นพร้อมพร่ำบ่ได้ไปจ๋ำ มีศรัทธานำเลื่อมใสแต่ต้น ศีลธรรมกำสอน มีคนเหลือล้นนับถือแต่ต้นกั๋นมา เจ้นเหมาะเจ้นหม่อนนา ปิณฑุปิณฑาข้าไหว้วันตา ใส่หัวใส่เกล้าองค์พระเป๋นเกล้าสัพพัญญู ต๋นเป๋นครูแก่โลก ดับทุกข์โศกสงสาร ตี้บอกตางสวรรค์จั๊นฟ้า หื้อสัตว์โลกปลาหญิงจาย ตางอบายหลีกเว้น ศีลห้าเส้นฮักษา จักนำไปสู่ความเจริญวัฒนา ไปหน้าขาดศีลขาดธรรม จีวิตต่ำจ๊าอับจน บ่เป๋นมงคลกับใผสักผู้ ดังได้ฮู้หันมา คนสมัยนี้บ่ต้องถามหา กิ๋นกาทำกาบ่ฮู้สักข้อ บ่ถ้านักหนาเปียงสามสี่ข้อ เขาก็บ่เข้าใจ๋ หรือบ่มีใผไหนตี้บอก หื้อป้อออกแม่ออกศรัทธา บางพ่องมีบุตรีบุตรา สองสามสี่ห้า ละลูกเป๋นกำพร้าเกิ่งกี่ พ่องผัวหนีจรจาก พ่องเมียพรากหนีไกล ก็ขัดใจ๋เคร่งเครียดด่า แจ้งเดือดงนงาน หอเฮือนปันจักแตก เลิกร้างแยกกั๋นไป เหมือนอยู่ก๋างเปลวไฟฮ้อนไหม้ เพราะต่างไร้ศีลธรรม บ่มีถ้อยกำจะม่วน เจ็บปั่นป่วนในใจ๋ อยู่ตี้ไหนก็ฮ้อนทุกข์สะท้านเร่ร่น เพราะต่างคนมืดบอด บ่ฮู้ฮอดกองธรรมมาประจ๋ำ จิตใจ๋มัวหลงใหลไปนอก ตุ๊เจ้าเตสน์บอกก็บ่สนใจ๋ อยู่เฮือนทรงไทยหลังใหญ่ แป๋งตึกใหม่ราคาเป๋นแสน เงินบ่ขาดแคลนเหลือใจ๊ ก็หาความสุขบ่ได้ เพราะผัวเมียไร้ศีลธรรม ผัวเปรตเมียยักษ์ร้ายกาจหนานำ เข้าของเงินคำฉิบหายจะเสี้ยงหาย เหลือคนตุ๊กข์บ่ใจ้ปอเลี้ยง อยู่ตูบน้อยมุงคา เขามีธรรมาจะอู้ปู๋จา สามีภรรยาฮักกั๋นทุกเต้า มีลูกมีเต้าก็เป๋นคนดี บ่มีบ่เสียศักดิ์ศรีป้อแม่ บุญเปื้อแผ่อุดหนุน บ่เนรคุณป้อแม่ ใจ๋เปื้อแผ่อารี ก็ขอบุพการีป้อแม่เจ้า สั่งสอนลูกเต้าหื้ออยู่ตอยฟังกำป้อแม่ ทำเป๋นแบบอย่างอยู่ร่วมสร้างหอเฮือน กำโบราณเขียนว่าไว้ หน่วยลูกไม้บ่หล่นไกลต้นนั้นแลนา สาธุชนาศรัทธามวลหมู่อันอยู่สร้างเจหา ต้องมีคารวาสธรรมาสี่ข้อ เหมือนรถสี่ล้อวิ่งได้สบาย เถิงตี้จุดหมายบ่ขาดบ่ข้อง ป้อหอแม่เฮือนเอาอาปี้น้อง อันอยู่รวมห้องเดียวกั๋น เหมือนเขี้ยวกับฟัน หนีกั๋นบ่ได้ เข้าก่อนเก่าไว้นมนาน ถ้วยและจ๊อนเกิ่งครัวสงสาร บ่มีวิญญาณยังฮู้ถูกต้อง ผัดป้อกั๋นเสียงดัง กิ่งข้องแห่งแตกในราชมนูรา คนเฮามีสารพัดจักยิ่งกว่าอันสันใด ปอเหตุนี้แลพาจี้กั๋นใค่ปฏิบัติในธรรมอย่างย่อ ข้อนึ่ง สัจจะความจริงบ่คือบ่คดในข้อ บ่งอในเอ็น เห็นว่าเห็นก็ว่าเห็น ฮู้ก็ว่าฮู้ บ่อวดอู้มุสา มีวาจาสัตย์ซื่ออันเป๋นสื่อวางใจ๋ ก๋านงานใดบ่แล้วอย่าละเหี่ยวสะหวัง อย่าจากข้างเกียจคร้าน หมู่เปื้อนบ้านดูแควน ผัวเมียกู้ยากมากกว่าเงินแสน ควรฮักควรแปงอู้กั๋นถูกต้อง ผัวเป๋นหิ่งหื้อเมียเป๋นข้อง เข้าของเงินทองตุนเต้าอยู่กุมเฒ่าชรา ข้อสอง นานาธรรมะหัดฝึกเยียะเวียกก๋าน ฮู้จักสานแป๋งไป ฮู้ปักใฝ่ก๋านงาน ดัดสันดานตั๋วเก่า นิสัยบ่เข้ากับใผ ชอบเอาใจ๋ตั๋วเป๋นใหญ่ ละขวางไว้บ่ดีเอา มนุษย์คนเฮาจุผู้อู้กั๋นหลงส่งกั๋นปอ อยู่ตุมอซอก็เป๋นสุขได้ พญาพรหมว่าไว้เป๋นค่าวสุนทร แป๋งไว้คติธรรมะกำสอน กำค่าวบางต๋อนจดจ๋ำใส่ใส่ เต็มว่าตี้กิ๋นตี้นอนนา กิ๋นกับก็ยังอยู่ได้ ยืนไปกั๋นกิ๋นจ้อม หัวอกหัวใจ๋จักอดอยู่ไป หัวใจ๋บิ่นบาง กึ๊ดกั๋นสังหันนา เป๋นกว้าง 10,000 ไปนึ่งจอมนั่นแหละนา ข้อสาม ขันตีอดทนแน่นหนา ต่อเจตนาเจ็บเป๋นป่วยไข้ มันเกิดเป๋นได้ของธรรมดา มันบ่ฮ้อนฮ้ายร้ายแรงหนำหนา ทนเวทนาก็หายไปได้ ฮ้องฮ้องฮ่ำไห้โอยกวาง เยียะก๋านบ่แล้ว เกิ่งค่อนก๋างก๋าง ทะลิอำพราง หนาวเย็นเมื่อยไข้ ดาขันข้าวไว้เยียะบ่ไกล ก๋ายกั๋วเจ็บป่วยหาย เลยบ่กิ๋นข้าวเจ็บปวด แต่เฮาก็ควรกิ๋นยา ประมาทละสานักหนาไปได้ บ่ควรจะใจ๊มายา คนจักนินทาจะควรเล่านา อดทนต่อกำมืดดำต่ำจ๊า มนุษย์โลกลาจึงมี กำเยาะกำเย้ยนินทาเสียดสี กำตี้บ่ดีตี้มา ตี้มาด่ายอ บ่เป๋นมงคลเอามาแปด ปอเป๋นตางก่อเวรกรรมอย่าหลง ลำเกี่ยวข้องหื้อปี้น้องผิดกั๋น ตัดสัมพันธ์เครือญาติผัวเมียพลัดพราก ก็เพราะขาดความอดทน เจื้อกำ คนสนส่อ บ่กึ๊ดผ่อตางไก๋ จักตุ๊กข์ใจ๋เมื่อลา ป่องละลูกเป๋นกำพร้า เววนมนุษย์ปุถุชน พ่องจุหื้อได้ พ่องใค่หื้อเสีย พ่องกั๋วล้ำเหลือเจริญก้าวหน้า ป้ออุ๊ยแม่ป้าปุพพการี มีลูกบุตรีบุตราเต๋มบ้าน เปิ้นจ๋าปากตานปิยา กำหวานกำเปาะไพเราะโสตาบ่มี มึงหาอยู่กั๋นกุ้มเฒ่า จักจ๋นซกไม้เต๊าตวยกั๋น ลูกเต้าปงปันสุขสันต์ตั๋วหน้า บ่ตกต่ำจ๊าสักคน บ่ซุกซนย่ำแย่ ก็เพราะป้อแม่มีธรรม เมียเป๋นคำ ผัวเป๋นเกี้ยว ว่าแถมกำบ่แล้ว คือว่าผัวเกี้ยวเมียแสง ผัวฮักเมียแปงบ่อึบอยากกั๋น อดทนแถมนั้นตากตำทำงาน บ่ละทิ้งก๋าน เมื่อยังบ่แล้วบ่หลบหลี เหี่ยวหนีงานเป๋นตี้รำคาญจุมหมู่ ดีแต่อู้อวดฮู้แก่ตั๋ว อ้างเจ็บหัวปวดต๊อง มันบ่ถูกต้องต๋ามธรรม อ้างหนาวอ้างฮ้อน นิสัยประจ๋ำ ก๋านงานบ่ทำ เลี้ยงตั๋วบ่กุ้ม จ๋าคาสาระจ้วยกั๋น เจียมจุมหมู่จุมกลุ่มเดียวกั๋น บิดแบ่งปันเผื่อแผ่สกุล ป้อแม่เดียวกั๋น มิตรปงปันเปื้อนบ้าน ป้อหอแม่เฮือนนา เหมือนป่าสีดันของเฮือน หมายเถิงธรรมะสี่ข้อตักเตือน ฆราวาสของเฮือนละเลือนบ่ได้ สัจจะขันติจ๋ำเป๋นมีไว้ ธรรมะจาคะอันละบ่ได้ หญิงจายสุขบ้านเตี้ยงเต้า ลูกเต้าหลงไหล อยู่สุขสบายต่อเต้ากุ้มเฒ่า เพราะฟังกำสอนพระพุทธเจ้าได้บอกเล่าเตสนาดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจากห้องเหตุธรรม ผัวเปรตเมียยักษ์ ผัวแก้วเมียแสง หรือว่าฆราวาสธรรม ก็บังคมสมเร็จเสด็จเสร็จเต้านี้ก่อนแล ศรัทธาญาติโยมเนาะ ได้ฟังธรรมเกี่ยวกับผัวเปรตเมียยักษ์ ผัวแก้วเมียแสง โดยเป๋นฆราวาสธรรม ก็หมายว่าธรรมตี้เฮาเป๋นจาวบ้านเนาะ จะต้องประพฤติปฏิบัติ ถ้าบ่มีธรรมสี่ข้อนี้แล้วเนาะ ครอบครัวก็อยู่กั๋นบ่ได้เนาะ ก็จะแตกระแหงกั๋นไป ธรรมะข้อตี้นึ่งก็คือมีสัจจะ มีความเจื้อมั่น มีความซื่อตรงต่อกั๋นเนี่ย บางครั้งบางคราวไปเอาเงินมา เอาเงินไปซ่อนไว้ก็มี อย่างฆราวาส ผัวนี่ก็เหมือนกับปุ๋ยเคมีเนาะ เมียนี่เหมือนกับปุ๋ยคอกเนาะ ในธรรมของพระพุทธเจ้านี่ เวลาเก็บเงินเก็บทองไว้เนี่ย ก็หื้อเมียเป๋นผู้เก็บเนาะ ผัวเป๋นผู้หา แล้วก็มันก็จะได้ค่อยจ่าย บ่จ่ายนี่มันบางทีมันไปหันนั่นหันนี่ เวลาเฮาจะจ่ายของเนี่ย ส่วนมาก ถ้าเฮามานึกในใจ๋ว่า อันนี้มันถูก อันนี้มันถูก มันตึงซื้อติ๊กๆ อะ อันนี้บ้านเฮาก็มี บ้านเฮาก็มี เฮาก็ตึงซื้อ เฮาก็ได้ประหยัดไป นี่เปิ้นว่าตระกูลตี้ตั้งอยู่บ่นาน ตั้งอยู่บ่ได้ ก็เพราะว่าแสวงหาวัสดุตี้หายไปแล้ว เช่นว่าข้าวบุกก้า เสียมก้า หยังตี้มันหายไป เฮาก็ไปเซาะ บางทีมันลืมดอก คนเฮาเดี๋ยวมันขี้ลืมเนาะ ลืมนั่น ลืมนี่ ลืมสะพะสะเปด ลืมกุญแจ ลืม บ่าเดี่ยวนี้ ถ้าลืมโทรศัพท์นี่เป๋นเรื่องใหญ่แล้วนะ ลืมนั่นลืมนี่นะ ถ้าลืมไปแล้วเฮาก็ไปเซาะหา พอละมันลืมไว้จาใด ของเนี่ย บางทีไว้ดีลงไปมันก็ลืมนะ ไว้บ่ดีลงไปมันก็ลืม พยายามใจ๊สติอยู่กับตั๋วเนาะ สติของเฮาเนี่ย เปิ้นหื้อฝึกฝนนะ เปิ้นหื้อฝึกฝนสติ หรือว่า เขาเรียกว่าสายสติปัฏฐานสี่เนี่ย เขาเรียกว่าอิริยาบถย่อย หมายความว่า ถ้าเฮาฝึกเนี่ยนะ คล้ายๆ อย่างกับสติของเฮาเนี่ย บางทีเฮาใจ๊มันนักลงไป เหมือนกับหม้อแบตอะ หม้อแบตอะ เวลาเฮาใส่ไฟไว้เนี่ย ทีนี้เฮาต่อไปหาไฟเนี่ย ไฟหลอดนีออนอย่างนี้นะ ถ้าเฮาใจ๊ไปใจ๊ไป ไฟมันก็เหลือน้อยลง น้อยลงอะ ฉะนั้นเฮาต้องเติมนะ เติมไฟใส่หม้อแบตนะ มัน หื้อมันนักนะ หื้อมันนักขึ้นมา มันจะได้แจ้งนะ เปิ้นหื้อกำหนดว่า อย่างสมมุติว่า ถ้าทำได้นะ โอ้โห สุดยอดเลยอะ ถ้าเฮาก้าวซ้ายขวา ขวา ซ้ายขวา ถ้าเปิ้นอันนั้นว่า เปิ้นมีหนอด้วยนะ ขวาหนอ ซ้ายหนอ ขวาหนอ ซ้ายหนอ แต่ถ้าเป๋นอิริยาบถเนี่ย ถ้าเฮาจะกิ๋น เฮาจะเปิดประตู๋ เปิดหนอ เปิดหนอ เฮาจะแปรงฟัน แปรงฟันหนอ แปรงฟันหนอ ถูสบู่หนอ ถูสบู่หนอ เฮาเยียะเป๋นประจ๋ำ ส่วนมากคนมันจะบ่ใค่เยียะกั๋นนะ แต่ถ้าเยียะได้นี่มันจะละเอียดมาก มันจะละเอียด จะทำหื้อเฮามีสตินะ หื้อมันสติอยู่กับตั๋ว อยู่กับปัจจุบันนะ อยู่กับปัจจุบัน ฉะนั้นข้อตี้นึ่งก็คือก๋านสัจจะ มีความซื่อสัตย์ต่อกั๋น คนจีนเนี่ย ถ้าใผมีความซื่อสัตย์เนี่ย มันบ่ใค่เอาทำงานอะนะ บ่เอาทำงานอะ บ่เอาทำงาน เพราะว่ามันบ่มีความซื่อสัตย์ บ่มีความ เขาเรียกว่า อันเนี้ยบ่ตรง บ่ตรงต๋ามความจริงนะ แต่บางทีความจริงเขาว่าเป๋นสิ่งไม่ต๋ายนะ ความจริงเป๋นสิ่งบ่ต๋ายนะ แต่ถ้าฮู้จริงลงไปมันก็ต๋ายได้เหมือนกั๋นนะ แต่ต้องฮู้จังหวะจากคน มีเรื่องเรื่องนึ่งนะ ตี้เกยเกิดขึ้นนะ สมัยเก่านะ สมัยโบราณนะ อันนี้อายุ 69 ก็อู้เรื่องสมัยเก่าก่อน เรียกว่ามันมีผัวเมีย ผัวเมียคู่นึ่ง แกก็เดินมาเนาะ เป๋นคนยากคนจ๋นเนาะ แล้วก็เมียก็อยากจะได้กิ๋นของนะ กิ๋นของในวังนะ ของในวังมันลำเนาะ โอ้ มันตึงสุดยอดของกิ๋นในวังเนาะ เป๋นของพระราชาพระราชินีนะ ตี้เปิ้นเสวยนะ เขาเรียกว่าเสวย แล้วก็จะเยียะอย่างใดตี้จะได้กิ๋นของในวังเนี่ย เลย ผัวก็เลยมา เอาอย่างนี้ดีกว่า ปลอมเป๋นตุ๊เจ้า เป๋นตุ๊เจ้าปลอม ตุ๊เจ้าปลอมเนี่ย มันจั่งหันทั่วไปอะ ในทีวีในอย่างนี้นะ บางทีโบกรถ โบกรถปุ๊บ เปิ้นเอาหื้อขึ้นรถแล้วมาขอปัจจัยเปิ้นเนี่ยครับ ถ้าเป๋นอย่างนี้เนี่ยต้องบอกว่า ไม่ใช่ญาติ ไม่ใช่ภาวนานะ บ่หื้อ บ่ใจ้ญาติเฮาอะนะ บ่ใจ้ภาวนา บ่ใจ้ญาติ บ่ใจ้ภาวนา ภาวนาคือออกปาก พระพุทธเจ้านี่เปิ้น แม้แต่ครอบครัวของตี้เป๋นพระอริยเจ้าเนี่ย เปิ้นหื้อตุ๊เจ้าไปขอนะ คนอื่นก็ไปขอบ่ได้ แต่ถ้าเปิ้นบริจาคนะ อย่างต้านพระอาจ๋ารย์สมชาติเนี่ย ตี้เปิ้นเป๋นครูธรรมยาตราเนาะ โดยนักเรียนบ้านตงโป่งเนี่ย เปิ้นก็บริจาค อาจ๋ารย์สมชาติก็เปิ้นจะได้บังคับเนาะ เออ อันนี้เฮาบ่ได้ขอเปิ้น เอ้ย โยม ต้องบริจาคอาตมา 1,000 นะ ช่วยโรงเรียนขนาดเล็ก บ่ได้ ต้านมหาสมชาติก็ต้องคิดละ แต่ถ้าเปิ้นร่วมบริจาค แล้วแต่เปิ้น เปิ้นจะฮอมเต้าใดก็แล้วแต่เปิ้น อันนี้ก็เป๋นบ่ผิด บ่ผิด แต่ถ้าเป๋นญาติเฮาก็ขอได้นะ ถ้าเป๋นญาติเฮานะ ขอได้อยู่ แต่ถ้าเป๋นพระอริยเจ้านี่ อย่าไปขอ ขอหยังเปิ้นหื้อหมดอะ ขอหยังหื้อหมดอะ พระอริยเจ้านี่เปิ้น ตั้งแต่พระโสดาบันขึ้นไปเนี่ย เปิ้นหื้อหมดนะ พระพุทธเจ้าถึงมีกำหนดกฎเกณฑ์ว่า บ่หื้อไปขอตี้ตระกูลของตี้เป๋นพระอริยเจ้า พระอริยเจ้าก็หมายถึงว่า หมู่เฮานี่คงจะบ่ได้เป๋นพระอริยเจ้าเตื้อเนาะ แต่คนตี้ชี้เป๋นชี้ต๋ายได้คือพระพุทธเจ้าอย่างเดียว นั่ง อย่างบางคนอะ พระอริยเจ้านี่จะต้องไปนั่งภาวนากั๋น นุ่งขาวห่มขาว บ่ใจ้ อย่างนางวิสาขา เปิ้นยังมีแฟนอยู่นะ เปิ้นยังมีแฟน เปิ้นยังมีลูกเต๋มบ้านหลานเต๋มเมืองนะ แต่เปิ้นบ่ผิดศีลห้าบ่ได้ บ่ผิดศีลนะ ฉะนั้นผัวเนี่ยก็ปลอมเป๋นตุ๊เจ้า โอ้ ไปบิณฑบาตในวังเนาะ ไปบิณฑบาตในวัง โอ้ พระเจ้าอยู่หัวไปหันใส่ โอ้ อันนี้ตุ๊เจ้าต๋นนี้ โอ้โห เข้าท่านี่สำรวมดีเนี่ย บ่เหลียวซ้าย บ่แลขวา เดินขวาย่างหนอ ซ้ายย่างหนอ โอ้โห พระเจ้าอยู่หัวก็เลื่อมใส เลื่อมใสแล้วก็เลยหื้อคนใจ๊ คนตี้เปิ้นเกี่ยวกับทำอาหารในวังนะ เอาไปใส่บาตร บางคนใส่บาตรนี่แปลกมากนะ อาจจะความโลภมันจะนักนะ ใส่บาตรหน่อยเดียว เปิ้นด่า ใค่เป๋นถูกหวยรางวัลตี้ 1 อย่างวุ้น มันก็เกินไปหน่อยเนาะ บางผู้บางคนเอาเต้าใส่เต็มหมดเหมือนกั๋น ตุ๊เจ้าบ่ได้เนี่ยสักอย่างเด้อ ได้กำเต้าอัน บางคนเอากล้วยไปเกือใส่อะ ต้องพิจารณาดูหน่อยเนาะ ต้องใจ๊ปัญญาหน่อย ทีนี้กลับมาเนาะ กลับมาก็แต่งตั๋วเป๋นจาวบ้านอะ จริงๆ ความจั่วอย่างตี้ออกหนังสือพิมพ์อย่างออกทีวีนะ สมัยเก่าเปิ้นก็เยียะกั๋น ใจ้ว่ามันเยียะ มันออกข่าวบ่ได้ อันพุทธเจ้าเปิ้นไปมีวินัยบังคับอย่างเนาะ แต่มันออกข่าว ออกข่าวปุ๊บ คนก็เลย เออ ตุ๊เจ้าบ่ดี ศาสนาเสื่อม ว่าจะนั้นว่าจะนี้ไปอะ ใจ้ เหมือนอย่างพุทธศาสนาเป๋นโฮงเฮียนนึ่งอะ ไอ้เนาะ ไอ้หมอนั้นมันลบโฮงเฮียนน่ะ เฮาไปเอาหมอตี้ลบไปได้เลยเนาะ ตี้เปิ้นเข้าอ่านเฮียนหนังสือดีๆ ก็มีปะเลอะตี้เต๋ออย่างนั้น เฮาจะไปว่าโฮงเฮียนเปิ้นดีได้ อย่างเนี้ย พุทธศาสนาเฮาเนี่ย แผ่ไปทั่วโลก บ่าเดี่ยวนี้ โอ้ ตังไอ้อย่างอะ ตี้ฝรงฝรั่งกั๋น โอ้ เปิ้นนับถือกั๋นขนาด โอ้ เปิ้นทำวัตรสวดมนต์ฟังธรรมะ โอ้ มาบวชในพุทธศาสนา เพราะว่าเป๋นของแต๊ลอ เป๋นของแต๊ พิสูจน์ได้นะ พิสูจน์ได้ ความสงบ ก๋านปราศจากกิเลสอย่างใด เปิ้นก็สามารถนะ ยังผ่อสำนักวิปัสสนาต่างๆ เนี่ย มีแต่ฝรั่ง อย่างพระธาตุสีจอมทองวรวิหาร วัดลำเปิงอย่างเนี้ย มีฝรั่งเปิ้นเอาแต๊นะ เปิ้นเอาแต๊ ปฏิบัติแต๊ อย่างมวยก็เหมือนกั๋นนะ เดี๋ยวฝรงฝรั่งมาตี๋มวยแล้ว ก็จระเข้ฟาดหางคนไทยอย่างเนี้ย ฝรั่งเยียะได้อะ ฝรั่งมันทำต๋ามตำราน่ะ ตำราน่ะ ทีนี้ไปบิณฑบาตมาปุ๊บ วันตี้ 1 ลัวะผ้าละ ลัวะผ้า เอาของกิ๋นในวังมากิ๋นเนาะ แล้วก็ไปแหมอะ โอ้ ได้หลายวัน พระเจ้าอยู่หัวก็ โอ้ ยิ่งนับวันยิ่งมีปีติยินดี มีความเลื่อมใสในตุ๊เจ้าต๋นนี้มาก เฮาบ่เกยหันมาก่อน มีวันนึ่ง เลยใจ๊อำมาตย์ อำมาตย์นี่ฉลาดเนาะ อำมาตย์ของเจ้าอยู่หัวนี่นะ ฉลาดมาก อำมาตย์ก็บอกว่า อำมาตย์ อำมาตย์ อยากรู้ว่าพระตี้มาบิณฑบาตตอนเช้าเนี่ย ทำไมท่านสำรวมไปดู คืออำมาตย์ไปดูว่าเปิ้นอยู่ไหน จะได้ไปดูแลเปิ้นว่าเปิ้นอยู่อย่างใดมาอย่างใดน่ะ แต่ในตี้นี้ตุ๊เจ้าตั๋วตี้ปลอมนี่กะ มันก็เดินหลังจากฮับบิณฑบาต อายุ วัณโณ สุขัง พลัง ไปแล้วนะ สมัยเก่านี่เปิ้นปั๋นปอนนักนะ เปิ้นว่าเอวังโหนตุอะนะ เอวังโหนตุ บางคนอะ ตุ๊เจ้ายังปั๋นปอนอย่างน้อยแต๊ว่า เขาทำมาแป๋เป๋นหน้ากระดาษนะ แป๋เป๋นหน้ากระดาษ เนี่ย ถ้าแป๋แต๊ๆ นะ แป๋บาลีนี่เป๋นหน้ากระดาษละ ปรารถนา อันว่าความปรารถนานะ ไปละ แล้วก็ทีนี้ อำมาตย์ก็มาตวยก้น มาตวยก้น คนเนี่ย มาโพ เอาละ มาหัน เป๋นว่ามันมาป๋อมบวชลูนี่ มันใจ้ตุ๊เจ้าแต๊ลูนี่เนี่ย เอาละ ทีนี้มา ถ้าเฮาเป๋นอำมาตย์ เฮาจะเยียะใดนี่ อู้ทิ้งนี่ นั่นน่ะ มันใจ้เป๋นตุ๊เจ้าแต๊นะ มันป๋อมบวช เดี๋ยวพระเจ้าอยู่หัวตี้เปิ้นทำบุญมา ตี้เปิ้นมีปีติยินดีในก๋านทำบุญน่ะ หายไปหมดนะ และแถมหำปอ ไอ้คนนั้นจะถูกประหารชีวิตด้วยนะ ถูกประหารชีวิต แถมปอ พระเจ้าอยู่หัวก็จิตบ่ดี มีความโกรธ เพราะว่าทำหื้อเปิ้นโกรธได้นะ ทำหื้อเปิ้นโกรธได้ แล้วก็ทีนี้อำมาตย์นี่ฉลาดมาก ฉลาด พระเจ้าอยู่หัวว่า เป๋นจาใดพ่องตุ๊เจ้าตี้ตวยไปน่ะ แกบอกว่าในหัว ผมตวยก้นไป ผลปรากฏว่าหายตั๋วว่ะ หายไปไหนละ เข้าท่าดีเหมือนกั๋น นี่ พระเจ้าอยู่หัวก็ยังจิตใจ๋ดีอยู่ คนนั้นก็บ่ได้ถูกประหารชีวิต นี่เขาว่า ไป อย่างตุ๊เจ้าเหมือนกั๋นน่ะ บางทีไปกวาดสลาดนะ กวาดใบไม้เนาะ พอดีมันมีโจ๋รเนาะ มันมีโจ๋รมาหาตุ๊เจ้าอะ ก๋ายตุ๊เจ้าไปเนาะ แล้วก็ทีหลังมันก็มีคนเป๋นตำรวจพ่อง เป๋นหยังสะพัดสะเปดอะ ก๋ำปืนมาถาม ท่านหันคนผ่านมาก่อหยัง บ่หันหรอก นะ บ่หันแล้วเขาว่าจาใด เพราะตะกี้มันบินหน้าไปตางเหนือ บ่าเดี่ยวนี้บินหน้าไปตางใต้ ต๋อนบินหน้าตางใต้นี่บ่หัน ถ้าว่าตุ๊เจ้าหันอะ เดี๋ยวขโมยก็ต๋ายพอดีอะ โดนปืนต๋ายพอดีอะเนี่ย ฉะนั้นเนี่ย สัจจะ ความซื่อสัตย์ ธรรมะ คือความข่มใจ๋นะ บางผู้บางคนนี่บ่ฮู้จักก๋านข่มจิตข่มใจ๋ มันมีอารมณ์หยังมาล่อลวงเฮาสักหน้อย ก็บ่ฮู้จักข่มอกข่มใจ๋ อันนี้ก็เป๋น เฮาจะต้องฮู้จักข่มใจ๋ตั๋วเฮาของ เฮาจะไปเพลิดเพลินกับสิ่งตี้ถูกใจ๋อะ นี่เขาว่า อยากถามว่าง่อมมันมาจากหยัง บางผู้บางคน ง่อมมันมาจากหยังอะ ใผอาจจะบ่ฮู้ว่ากำว่าง่อมนี่นะ ง่อมมันมาจากหยัง แท้ตี้จริงอะ ง่อมมันมาจากมีแล้วมันบ่มี ถ้าเฮาเอามีมาเป๋นหมอกเนี่ย มันจะง่อมนะ สมมุติว่าเปิ้นป้อแม่เอาหลานมาไว้กับเฮาเนี่ย ทีนี้เฮาก็อยู่กับหลานเนาะ บางทีมันอาจจะซุกซนไปพ่องหยังสะปะสะเปะ ทีหลังป้อแม่มันเอาหลานไปละ เฮาก็ง่อมกะ กึ๊ดเถิงหลานนะ กึ๊ดเถิงหลาน เพราะว่าเฮาเอามีมาเป๋นหมอก อย่างตุ๊เจ้าเหมือนกั๋นนะ เวลามีงานไปหลวง โอ้ มีจ๋างฟ้อน มีสะปะสะเปะมา โอ้ คนหลายขนาด ถ้าตุ๊เจ้าเอาคนหลายมาเป๋นหมอกนี่นะ วันพูกไปหลวงนี่ละ เจ้าก็ง่อมละ เพราะกึ๊ดเถิงคนหลาย เพราะกึ๊ดเถิงคนหลาย ฉะนั้นถ้าเฮาบ่ง่อมเนี่ย เฮาเอาบ่มีมาเป๋นหมอกดีกว่า ถ้าเขาถามว่า เอ๊ะ ครูบาสงวน ตุ๊เจ้าสงวนอยู่คนเดียว บ่ง่อมกะ จะไปง่อมหยัง เฮาเยียะก๋านตึงวัน บางทีก็ฝ่อต้นไม้ ฝ่อไปตกแต่งอะหยังสะปะสะเปะอะ สติและปัญญาน่ะ มันอยู่กับเฮาตลอด เมื่อคืนผมจะง่อมเนาะ ฝันน่ะ เนาะ ปะคนนั้น ปะคนนี้ สะปะสะเปะ ไปดูสิ่งตี้บ่เกยดู เฮาก็ดูน่ะ มันจะไปง่อมได้ใดน่ะ คนง่อมก็คือคนกึ๊ดเถิงมีแล้วมันบ่มี มีโทรศัพท์แล้วมันบ่มีน่ะ อย่างบางผู้บางคนนี่ มีวิทยุน่ะ โอ้ บ่ได้มีวิทยุเสียละ บ่ได้ฟังรายก๋านตุ๊เจ้ากำลอน่ะ ง่อมหั้นละ ฉะนั้น แต่ก่อนเฮายังฟังอะ ตุ๊เจ้ายังบ่ได้มาเนาะ เฮายังง่อมอะ เฮาไปจิต แม่ตุ๊เจ้าเอารายก๋านนี้ไปจิตเนาะ เดี๋ยวมันจะง่อมนะ มันจะบอกเนาะ ขันติคือความอดทน อดทนต่อแดดฝนอะหยัง บางคนน่ะ วันนี้หนาว บ่ใค่ไปเยียะก๋านนะ วันนี้ฮ้อน บ่ใค่ไปเยียะก๋าน แล้ววันใดอะ วันใดมันจะได้เยียะก๋านน่ะ ฉะนั้นพุทธเจ้าว่า มักอ้างว่าร้อนนักแล้วไม่ทำงาน มักอ้างว่าหนาวอยู่แล้วไม่ทำก๋านงาน มักอ้างว่าเนี่ย มันจะบ่ได้เยียะละ ฉะนั้นตี้ว่า ถ้าเฮาจะอันนี้นะ เฮาคิดว่า ถ้ามันฮ้อนเนาะ ฮ้อนหนอ ฮ้อนหนอ เดี๋ยวมันก็ผ่านไป หรือว่า เดี๋ยวมันก็ผ่านไป เหมือนกับฟังตุ๊เจ้าเตสน์อะ บางผู้บางคนเนี่ย ตุ๊เจ้าเตสน์ โอ้โห ตุ๊เจ้าเตสน์ปุ๊บ เอาละ อู้ขวัญตุ๊เจ้าพ่อง อะหยังสะปะสะเปะ ตุ๊เจ้าตรงนี้เนี่ยเตสน์ยังบ่แล้วสักเตื้อนี่ เดี๋ยวเฮาต้องคิดอยู่นะ เดี๋ยวก็จบอะ ตุ๊เจ้าเตสน์ เดี๋ยวก็จบอะ มันตึงม่วนนะ เดี๋ยวก็จบอะนี่นะ เมื่อใดตุ๊เจ้าจะเตสน์จบสักเตื้อนะ เฮาจะได้กิ๋นข้าวต้มอะ เฮาจะได้กิ๋นข้าวต้มอะ มันเป๋นตัณหาเนาะ อันนั้นตัณหาเลย ถ้าตุ๊เจ้าเตสน์บ่ฮู้เรื่อง เฮาก็ใจ๊สมาธิ พุทโธก็ได้ พุทโธ ธัมโม สังโฆ ว่าไป เฮาก็จะได้บุญในก๋านฟังธรรมนะ เฮาก็จะได้บุญในก๋านฟังธรรม ฉะนั้น อันตี้สามก็คือจาคะเนาะ จาคะ ขันติ และอันตี้สี่ก็คือจาคะ ก๋านเสียสละนะ ก๋านเสียสละซึ่งของตั๋วเองเพื่อผู้อื่นน่ะ อย่างสมัยเขาเปิ้นว่า มีป๋าตั๋วนึ่ง จะหื้อมันกิ๋นได้หลายๆ วันได้ก่อเนี่ย บางผู้บางคนก็ว่า เอาไปเป๋นป๋าเก็มก่า เอาไปเป๋นนั่นเป๋นนี่นะ เปิ้นบอกว่า เฮาไปแจกเปื้อนบ้านเฮา นี่ เปื้อนบ้านก็เนี่ย วันนี้ เอาแก๋งป๋ามา อันนี้เนี่ย ได้ป๋ามา อยากได้มา วันหน้าเปื้อนบ้านมีหยัง เปิ้นก็จะเอามาหื้อเฮาน่ะ เป๋นก๋านตอบแตน เดี๋ยวนี้สังคมเมืองไทยเฮาเนี่ย บ่ค่อยมีละ เรื่องหมู่นี้นะ เรื่องตี้ว่าก๋านสังคมสมัยเก่าเนี่ย เฮาจ้วยเหลือกั๋น แม้แต่หมู่บ้านต่างๆ เนี่ย ตี้อยู่กั๋นได้ทุกวันนี้ สมัยเก่าเปิ้นจะได้อ้างนะ เดี๋ยว อบต. จะจ้วย เดี๋ยวเทศบาลจะจ้วย สมัยคนสมัยเก่าเนาะ วัดเปิ้นก็สร้างนะ โฮงเฮียนเปิ้นก็สร้าง ฝายเปิ้นก็จ้วยกั๋น ถนนหนตางเปิ้นก็จ้วยกั๋น เปิ้นจะยังเยียะได้อ่ะ เออ แต่บ่าเดี่ยวเฮาจะเยียะหยังน้อยอ่ะ ปะโถ เดี๋ยว อบต. เปิ้นก็จ้วยอ่ะ เดี๋ยวเทศบาลเปิ้นจะจ้วยนะ เฮาก็เลยบ่ใค่มีผลงานหยังเหมือนกับคนสมัยเก่านะ คนสมัยเปิ้นแข็งแกร่งนะ หน้าบ้านเปิ้นก็ปลูกนั่นปลูกนี่ไว้ ปลูกบะขามพ่อง ปลูกบะโอพ่อง ปลูกสะพาสะเปด ตี้หลังน่ะ บางผู้บางคน ปลูกเมื่อใดมันจะได้กิ๋น เมื่อใดมันจะได้กิ๋นน่ะ ก็เฮากิ๋นของคนอื่นก่อนดีกว่า ถ้าคนอื่นปลูก เฮาจะบ่ได้กิ๋นหยังเนาะ เออ ถ้าอย่างใดก็ดีก็ วันนี้ก็ธรรมะตี้หื้อไปนะ ก็หื้อโอกาสเนาะ 5 นาทีเนาะ ใผจะโทรมาเนาะ แจ้งผลก๋านรับฟังเนาะ แล้วยังมี 4 นาทีเนาะ คงจะได้สักสองสามสายเนาะ เออ เบอร์โทรเนาะ 082 1191 786 082 1191 786 นะ เพราะว่าตังใด ไอ้มาโทรหื้อโอกาสเนาะ หื้อโอกาสได้มาโทรหา เมื่อเวลามันเหลือมาสักเล็กสักน้อยเนาะ เปิดโอกาสเน้อ ถ้าว่ามันมีใผโทรก็จะอู้ไปเรื่อยๆ อะนะ อู้ไปเรื่อยๆ เพื่อจะได้ศรัทธาญาติโยมเนาะ เดือนนึ่งก็ออกครั้งนึ่ง เพราะว่ามัน ถ้าเปิ้นหื้อโอกาส เฮาก็บ่ได้มาออกอากาศอย่างเนี้ย มันเป๋นหน้าบุญหน้ากุศลเนาะ ตี้ได้มีก๋านเผยแผ่ธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮา บางทีมันก็มีเปลือกพ่อง บางทีมันก็มีในพ่อง จะเอาในหมด เอาละ เจริญพร ใผนี่ ฮัลโหล ฮัลโหล เป๋นจะได เสียงบ่ดังเนาะ เออ เออ เจริญพร มาจากไหนนี่ ฮะ ฮะ ตี้บ้านไหน เมืองป๊าว บ่าป๊าวนึ่งแก่น โอนึ่งแก่นเนาะ เออ เป๋นจะไดพ่อง เตะเท้ามันจะไดพ่อง เออ ใช่ ใช่ เนาะ เออ ดีละ ดีละเนาะ เออ อนุโมทนาด้วยเน้อ เจริญพรเน้อ จากเมืองป๊าวแม่หยังเนาะ แม่น้อยเมืองป๊าวเนาะ เออ เจริญพรเน้อ อยู่ดีมีสุขเน้อ เออ อ้าว สายต่อไปเนาะ เออ สายเมืองป๊าวมาก่อนเฮ้ย เออ วันนี้สายเมืองป๊าวมาก่อน เออ อันนี้ก็ขอเจริญพรด้วยเนาะ ตี้ได้ฟังรายก๋านของ ไอ้ เกี่ยวกับ ค้างแหม 2 นาทีเน้อ เออ นี่ เออ ค้างแหมนาทีเดียวเน้อ ก็คงจะมีโอกาสละเนาะ ในฐานะว่าได้ออกรายก๋านของรายก๋านธรรมะเพื่อชีวิตและสิ่งแวดล้อม ทางสถานีวิทยุของคลื่นสีขาวเนาะ ไปทั่วแปดจังหวัดภาคเหนือ ท่านผู้ฟังตี้ได้รับฟังในรายก๋านนี้ ก็คงจะได้รับสิ่งละอันพันละเล็กพันละน้อยเนาะ ในก๋านตี้เฮาได้มาเป๋นชาวพุทธ ก็ขอความสุขความเจริญจงมีแด่ท่านผู้ฟังตี้ได้ฟังรายก๋านคลื่นสีขาวนะ อันว่าธรรมะเพื่อชีวิตของท่าน ประสบความสุขความเจริญ จะคิดปรารถนาอย่างใดก็สมความมุ่งมาดปรารถนา ประกอบด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนาสารสมบัติ ชั่วกาลนานเทอญ เจริญพรเน้อ อ้าว สาธุ สาธุ ขอบคุณท่านอาจารย์เน้อ สาธุ สาธุครับ 22 นาฬิกาตรง เจริญพรแม่อุ๊ยอิน ไหว้สาเจ้า วันพูกมาแต่เจ๊าตี 3 เน้อ ถ้าสายแต่นั้นแม่อุ๊ยบ่ได้ยินละ ข้ามขนาดบ่ได้ยินละจ้า เจ้า ได้ยินทีนั้นนามันมั่วไปหมดอะ โอ้ จ้ะ วันก็บ่มีบ้านทุ่งเรดิโอแล้วบ่ได้ยินละจ้า เออ อยากว่าบ้านทุ่ง ธรรมะนะ บ้านทุ่งเรดิโอ ป้อดมเปิ้นปิดไปแล้วเนาะ น่าจะ เออ น้อมหาธรรมะขนาดเด้อ เออ ได้ยินแล้วจ้า เจ้า ได้ยินแต่เมื่อคืนน่ะ จ้าแม่ จ้ะ ถ้าตี 3 นี่ได้ยินชัดเจนอยู่หน่อย สาธุ แล้วก็ เจ้า ถ้าตี 5 ไปแล้ว โอ้ ได้ยินละ สาธุเน้อ เจ้า จ้า เจ้า สาธุเจ้า เจริญพรป้อเนตร ครับ ไหว้สาครับ มาอยู่แม่ต๋ำแหมแล้ว วันพูกจะออกตางเพนเน้อ ออกตาง อะหยังก็ดอกคำใต้ แล้วก็ไปเจียงคำอีกว่า อันอยู่ใก้ตาง บางทีก็เสียงรถว่อแว่ว่อแว่ เออ ใก้กะมันห่างสักเต้าใดเนี่ย สัก 100 เมตร อันก้านี่ป่ะ อันตี้อันเลยสี่แยกแม่ต๋ำไป มันไปตางดอกคำใต้อะแหละ ใจ้ละ เออ ตี้เทศบาลตี้หั้นนะกะ ใจ้แล้ว ใจ้แล้วป่ะ ครับ เออ เทศบาลแถว มันมีอันตี้อันเมรุของเทศบาลเปิ้นอยู่เนาะนี่เนาะ ครับ เอาอัน เบิ่มไปฮับ ปากตางแม่สวยครับ เออ เบิ่มไปฮับปากตางแม่สวย เบิ่มก็โทรหาอี่ป้อ อี่ป้อไปงานขาวดำมาว่า เออ ปากตางเบิ่มโทรมาว่าอัน เลยแม่ อยู่บ้านแม่ปืม เออ ผ่านไปแล้วนะ เออ ทีแรกอันจะแวะ จะเอาปี้ตะวันแวะหาป้อก็เลยไปเหีย เออ เลยไปเหีย ถ้าโทรมาก่อนก็ได้ก็แหละ เออ ล้ำไป เออ ผูกไปตางดอกคำใต้ เข้าเจียงคำหมดเหรอ ไปเลยเจียงคำหมด จ้าป้อ เออ ป้อถามครับ เงินน่ะมันเข้าแล้วแต่ เข้าแล้วป้อ เข้าแล้ว วันนั้นลุงดำบอกป้อกะ บ่บอก โอ้ โทรมาถามเฮาย่ำแหย่ โทรมาถามเฮาตี้จะบอกหื้อป้อเนตรอยู่ว่ะ เออ บ่โทรมา อันบอกก็เบิ่มแล้วว่าละอ่อนมันจะได้โอน เป๋นนั่นนี่ มันเอาไปส่ง มันไปเข้าธนาคารเลย จ้ะ เถิงแล้วป้อ บอกหื้อเขาแล้วเหรอ ครับ ครับ นี่ก็บอกหื้อป้อแล้ว บอกแหละ บ่บอก ใผบ่บอก บอกก็อึมครึมอยู่นี่นี่ เออ นั่น มันถามย่ำแหย่ ถ้ามันถามแล้วมันบอกอะ เออ มันว่าป้อเนตรเกรงใจ๋เฮาอะ เออ เป๋นอย่างว่า เดี๋ยวไอ้ อัน เดี๋ยวเฮาจะบอกเปิ้นอี้ มันบอก หลาย เบิ่มก็บอก หลายลูก เบิ่มก็ เดี๋ยวผมจะโทรอัน บอกหื้อป้อเน่อ เอ้ย หาย เออ นะ หลายลูกเนาะ ถามย่ำแหย่เนาะ อันนั้นน่ะ เออ ถามแล้วมันบอก เออ เออ ขอบคุณนะป้อเน่อ ขอบคุณหลายๆ ครับ ครับ จ้า ครับ เดี๋ยวจะพักผ่อน วันพูกเจ๊าก็ได้ออกรายการอยู่ นั่นน่ะ ฮักษาสุขภาพด้วย เออ ครับ ครับ สาธุจ้าป้อ ครับผม นะ ศรัทธาญาติโยมนะ เออ วันนี้ก็บ่ได้ออกเองเนาะ แม่ชุลีพรเนาะ ตะกี้เปิ้นโทรมา บ่ได้ฮับ แม่ชุลีพร ฮับบ่ตัน เจ้า แม่ฟังอยู่นะ เจ้า ตะกี้ป้อเนตรโทรมาอีกไหม เออ แม่เป๋นห่วงเน่อ เออ บ่เป๋นหยัง สบายมาก เออ ฮักษาสุขภาพดี อากาศมันฮ้อนนะ เจ้า อีแม่ เออ อย่าไปประมาทเน่อ เจ้า จ้า จ้า ขอบคุณ ขอบคุณ หลับดี ฝันดี วันพูกเจ๊าปะกั๋น จ้า เจ้า แม่จะหลับแล้วเน่อ สาธุ หลับเหมือนกั๋น อ้าว ศรัทธาญาติโยมติดต๋ามตางไลฟ์สดก็ยุติไว้เพียงเท่านี้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง